等陣先，我以為朱古力山啲紀念品係朱古力嘅，點知原來一片朱古力都冇。係左右喐噶咯，有風啊！哎哎哎哎哎！好靚啊個天係嘛？我哋到咗博科啦，超靚喎！我想講博科嘅天，我啱啱喺船度見到已經係超級靚咯，係個太陽又唔係特別曬，超正！呢個人仲未瞓醒，睇佢個頭。哇！我認得呢度嗰啲車咯，呢啲全部都係碼頭過嚟嘅咯，即係碼頭嗰啲人全部都過嚟睇朱古力山嘅咯。不過朱古力山係博學島最出名嘅景點嚟之一。hiking 啊 hiking 啊 Yes。所以呢個係等啲咩嚟嘅咧？但我完全唔知道我哋之後會發生緊啲咩事。我以為個 souvenir 係朱古力嚟嘅。等陣先，我以為朱古力山啲紀念品係朱古力嘅，點知原來一片朱古力都冇。係衫咯。OK 嘅 OK 嘅，幾靚嘅其實。Have chocolate here? No. No? No chocolate. Oh. Chocolate pills, but no chocolate. OK。其實朱古力山同朱古力一啲關係都冇，佢上面都唔係種緊朱古力。我一直以為佢係種朱古力，所以叫朱古力山，但唔係咯，佢係冇種朱古力，冇賣朱古力，乜嘢都唔關朱古力事，得個名係朱古力山。唔係，所以我哋係咪上咗嚟影完相之後就會落翻去啊？咁我哋落翻去有冇其他活動㗎？嚇？咁我哋上嚟呢度係貨屈㗎。睇 view 咯。哦，不過佢幾得意咯，我覺得啲山，佢哋一個超圓揼揼嘅山。過嚟爬山啊！好攰啊，好傷心啊！前邊有對 couple， 然之後大家睇下，得我自己。喂 ，We are my couple，my couple 文文啊，嘅色啊，哦，我覺得我咁廢嘅原因係因為我冇食早餐啫。大家過嚟踩單車一定記得要食早餐。到啦。对，然后回来就这样。刚还有。Maybe it's safe。哦，準備啦。Do you scared？ If this is skydiving, I will be scared a little bit. 唔係咯 ，skydiving 唔驚吧 I did bungee jumping. 啊 I won。 So easy. 哦 You just shout and then boom, you're down there. 你好似曱甴，知唔知咩係曱甴啊？有陣味啊！上面上面有兩條須嘅曱甴，好似阿姨啊！我戴咗頂帽之後，
Bali subtapil lang. 又係樓梯啊 Bye bye Venus.！Oh my god! I'm so scared. You jump, I jump. 咁樣。 OK， No balance 喺個輪嚟。應該踩啊，唔使 Okay. balance 佢嘅。唔使 balance。跌係跌，死係死。哎呀！對。哇！佢唔使 balance 咯，超級恐怖喎！我想講，即係加上我隻腳又痛喎。哇！The view is so cool， 好型啊！我寧願玩繩索，我都覺得呢個恐怖過繩索好多喎。你知唔知繩索係爽咯，然之後呢個係恐怖咯。我而家成隻手出晒手汗啦，跟住下面咧，我踩單車嗰條嘢咧係左右喐噶咯，有風啊 ！Oh my god！ 好大風啊！佢喐緊啊！點解我要玩呢個啊？啱啱落波都容易踩啲，而家上波極難踩咯。I'm so tired！ cannot， 我唔得啦，我踩唔到啦喺呢度。行過嚟救我。OK，thank you。你剛剛踩得過去嗎？我踩不過去。我不夠力氣，啱啱係唔夠力咯，然之後佢幫我拉一手人手拉過嚟咯，我係上波係完全用唔到力，係踩唔到咯。哦，我哋仲要踩翻過去咯，而家係冇咁驚啦，第二次。哇！佢衝浪好似好正喎，搞唔掂，我而家係出晒汗啦，而家成面都紅晒咯。如果冇乜嘢，都係挑戰翻繩索啦。我踩嘅時候基本上係冇心機去睇其他地方，冇心機去睇隔離嗰啲風景，因為一嚟好攰，二嚟咧第一次過去係好驚咯。不過翻嚟嘅時候好啲咯，我要睇少少咯，但係都比較驚。但係呢個 view 真係超靚咯。如果加錢嘅話咧，就一影相，好似咁樣影相。我覺得我驚落樓梯多過踩嗰個咯。你知唔知啱先跌咗落我個頭度啊？呢個跌咗落你個頭度。好彩有頭盔啊！呢個人。哦，monkey。而家睇馬騮啊！去馬騮食飯咩啊？我唔係馬騮啊，我係叉燒，係叉燒巴生。佢先係馬騮。唔知呢度啲馬騮會唔會搶手機？張家界啲馬騮聽講係會搶嘢噶咯。入去之前識讀中文啊嘛。無人看管。喺呢度唔可以大聲，要保持沉默。如果唔係就會嚇親啲馬騮。哇！超細隻啊！呢條尾好長。好似Mickey Mouse。係啊，澳門啲老鼠大過澳門啲老鼠大過。啲馬騮超細隻咯，佢係細隻到咧，好似一隻手啪咁樣，佢就爆啦。果然出口嘅一定係 souvenir。哇 ，so many monkey！ 哇，好得意啊，好得意啊 ！AirPod 袋咯係嘛？你打開呢個，你打開呢個。AirPod 唔要個盒啊，可以裝應該。但我覺得佢好得意喎，超多 monkey 啊！哇 ，All is monkey。結果都係逃避唔到，遊客去買 souvenir， 買住呢個 monkey。仲有 monkey， 仲有。
係 monkey， 佢哋話呢個好好食。波打飲。波打。哦，係好出名嘅零食，係薄荷。佢係好似嗰啲 cookies 咁樣。好興奮啊 ！This one， 我哋今日喺個河裡面食嘢啊，食 buffet，The River Buffet。要boarding我哋食飯。哇！The welcome music。係啊，一陣間叫你跳舞㗎啦。哦。So hot？So chill。啊！超大個椰子，耶！啱啱個椰子大過我塊面。但有啲酸。佢係咪一直都會有嘢食㗎？好。Let's try。就係普通嘅沙律。Hello 沙律吧。普普通通，就個包，有啲醬。呢個係豬肉。個汁好食 ，but not hot 咯，唔熱咯。If it is hot, it's better。但佢汁好好食。開始有毛。This is the home of the noble man. We wish you a happy coming to our beloved Philippines. This is Bohol, our bright Bohol. Welcome, visitors. Welcome. This is Bohol, our bright Bohol. Welcome, visitors. This is Bohol, Bohol. Welcome, visitors. Okay, thank you, dancers. Hello, everyone. Mabuhay. It's a beautiful day here in Lobok. Magmangga sa iyong kumang. Matunila, ikaw di mag-ikaw. Kay wako'y bahandi. Nakali mo, ikas. I don't wanna see mysterious. Give me time and time to be. 好超喎！ 這裡5 go。 Okay, that's all for first set. We will take a short break. Thank you so much for listening. Salamat sa pagpamilya. Okay, we'll pause for a while as we witness 有個舞台喺中間喎。 songs and dances like Kuradang Tinikling Dance.
係戳，然之後我隻腳係唔協調咯，再加我隻腳好痛咯。我都係唔使入跳舞，我覺得佢好勁咯，佢係咁樣戳，然之後我係戳，跟住又夾住咗，跟住又戳，又夾住咗。我咁樣打你，你咁樣打。No. Balik sa iyong pagkatulog-tulog kanunay mong nagkidamo. Balik sa buhol, balik sa buhol, balik sa iyong kasing-kasing. Ay, gano'n na. Hey! Quay cái trong thiêu. Balik sa buhol, balik balik sa buhol, balik sa iyong kasing-kasing. Ang buhol, kalungan ito'y sa iyong kasing. 呢隻節目係特別靚女啊，靚仔型啊，係咪？可以着 bikini 啊 bikini 係喎，個 bikini 幾時着啊 ！Bikini lady。佢話着 bikini 㗎咯，過嚟反背啊佢。We go to fight us， 謝謝。哇！哦，要威蛇啊！我想講呢度有少少臭。哇！佢就咁放出嚟喎。佢超勁。Can I touch? Yes, you can touch. 哦。哇！好正啊！你睇下佢幾開心，呢啲咁核突嘅蛇。Ơi.我應該係揸得佢唔舒服，佢係不停咁樣避咯。50蚊一次，50蚊。使，住地都係雞。嗰個係咁邋遢嘅？但佢好似死咗咁樣咯，唔喐。太肥咯！太肥啦。Hello, are you okay? Why you don't move? 點解你唔喐？哦。How much? It's optional. Oh, okay. Oh. Yes. 哦。哇！點解佢唔喐嘅？對唔到焦嘅。哦。其實我有一個信念啦，就係蝴蝶幾靚都好，都係改變唔到佢係一條蟲。好多蝴蝶，哇！
你講啦，你講嘢嚇走咗佢。我嚇走咗，啱啱個 butterfly come with my camera 啦。風土之下還有你。你知佢唱緊咩啊？唔知，好熟。花蝶。